สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือนิทานธรรมบทเนาะ พี่น้อง เศรษฐีเพิ่นก็หาวิธีไล่ฆ่าโคสักกะครั้งที่หกเนาะ เมื่อเศรษฐีผู้โหดร้ายเพิ่นทำกรรมอันชั่วร้ายแล้วอยู่นั้นเทียว เด็กน้อยได้เติบโตอยู่เป็นวัยรุ่นแล้ว เขาถูกตั้งชื่อว่าโคสักกะ เศรษฐีเห็นนายโคสักกะยามใด กลับประหนึ่งถูกหนามมันแทงตา เศรษฐีบ่อาจสิมองเบิ่งเขาตรงๆ นั้นได้ ครั้งนั้น เศรษฐีคิดว่าสิหาอุบายสิฆ่านายโคสักกะ ก็เลยไปบ้านนายช่างปั้นหม้อ ผู้เป็นสหายของเจ้าของ ก็เลยถามว่า มื้อใดเจ้าสิเผาหม้อดิน เมื่อทราบว่านายช่างหม้อสิเผาหม้อดินมื้ออื่น ก็เลยบอกกับนายช่างหม้อว่า ถ้าจั่งซั้น ท่านจงเอาทรัพย์ 1,000 กหาปณะนี้ไว้ แล้วก็จงเฮ็ดงานให้เฮาอย่างหนึ่งเด้อ นายช่างหม้อก็เลยสงสัย งานอิหยังบ่น้อนาย เฮามีบุตรชายชั่วร้ายอยู่คนหนึ่ง สิส่งมันมายังโรงปั้นหม้อของเจ้า เจ้าจงให้มันเข้าไปในห้อง แล้วก็ฆ่ามันถิ่มเสีย เอามีดคมๆ ชำแหละมัน แล้วเผาในเตา เงิน 1,000 นี่เป็นรางวัลของเจ้าเด้อ ถ้างานสำเร็จ ข้อยสิให้เจ้าอีกหลายกว่านี้ นายช่างปั้นหม้อรับปากอย่างจำใจเนาะ ในมื้อรุ่งขึ้น เศรษฐีก็เลยเอิ้นนายโคสักกะมาแล้วก็สั่งว่า โคสักกะ ข้อยสิสั่งงานนายช่างหม้อไว้อย่างหนึ่ง เจ้าจงไปยังโรงเผาหม้อ แล้วก็บอกให้เขาเฮ็ดงานที่พ่อสั่งไว้มื้อวานนี้ให้สำเร็จเด้อ นายโคสักกะนั้นรับคำด้วยความซื่อ ไปตามคำสั่งของเศรษฐีผู้ชั่วร้าย ฝ่ายลูกชายของเศรษฐีกำลังเล่นคีกับพวกเด็กน้อยอยู่ เห็นนายโคสักกะย่างผ่านไป ก็เลยเอิ้นนายโคสักกะแล้วถามว่า อ้าย เจ้าสิไปไสน้อ เมื่อนายโคสักกะบอกว่า เอาข่าวของคุณพ่อไปบ้านนายช่างปั้นหม้อน้อง ลูกเศรษฐีผู้ต้องรับกรรมแทนพ่อที่เว้ามานั้น ข้อยสิไปในที่นั้นเอง เด็กผู้นั้นเอาชนะฉันหลายรอบแล้ว อ้ายจงเอาชนะพเณรนี้คืนให้ข้อยแหน่เด้อ นายโคสักกะส่ายหน้าปฏิเสธ อ้ายย้านคุณพ่อเพิ่นจ่มให้ อย่าย้านเลยอ้าย ข้อยสินำข่าวนั้นไปเอง พวกเด็กน้อยหลายคนชนะกันแล้วนี่ อ้ายจงชิงชัยให้ข้อยแหน่ จนกว่าข้อยสิได้กลับมาเด้อ พี่น้อง โคสักกะเป็นผู้ฉลาดในการเล่นคีเนาะ เพราะฉะนั้นแล้วลูกชายของเศรษฐีจึงได้ขอร้องอ้อนวอนนายโคสักกะแบบนั้น โคสักกะจึงเว้ากับลูกชายเศรษฐีนั้นว่า ถ้าจั่งซั้น จงไปบอกกับนายช่างปั้นหม้อว่า มื้อวานนี้ คุณพ่อผมสั่งให้เพิ่นเฮ็ดการเฮ็ดงานไว้ให้อย่างหนึ่ง เจ้าจงเฮ็ดการงานนั้นให้มันสำเร็จเถอะ ลูกชายของเศรษฐีไปยังบ้านของนายช่างปั้นหม้อนั้น ได้เว้าตามคำสั่งนั้น นายช่างหม้อนั้นจึงได้ฆ่าหนุ่มน้อยผู้โชคร้ายนั้นเสีย แล้วเผาในเตานั่นละ ฝ่ายนายโคสักกะนั้นเล่นคีตลอดหมดมื้อ พอตกเย็นก็กลับบ้าน เมื่อเศรษฐีเห็นแล้วก็ตกใจ ก็เลยถามด้วยความเครียดว่า เจ้าบ่ได้ไปบ่ ไอ้เด็กขี้คร้าน โคสักกะจึงได้บอกถึงเหตุผลที่ตนบ่ได้ไป และเหตุให้น้องชายไปแทนให้ทราบ เศรษฐีฟังคำนั้นแล้วตกใจสุดขีด คือจั่งถูกฟ้าผ่าเทิงศีรษะ ส่งเสียงร้องลั่นบ้าน ปานประหนึ่งว่ามีโลหิตเดือดพล่านไปทั่วร่างกาย ร้องไห้คร่ำครวญอยู่นั่นว่า ช่างปั้นหม้อ อย่าเฮ็ดจั่งซั้นนั้นเลย แล้วก็ฟ้าวแล่นไปยังบ้านของนายช่างปั้นหม้อนั้น นายช่างเห็นเศรษฐีแล่นมาด้วยความตื่นตระหนกอย่างนั้นแล้ว ก็เลยบอกว่า นายท่าน อย่าเฮ็ดเสียงดังไป งานที่ท่านสั่งไว้สำเร็จแล้วละ เศรษฐีนั้นถูกความเศร้าโศก เปรียบดังว่าภูเขาใหญ่มันท่วมทับเอาไว้ เสวยโสมนัสอย่างรุนแรง ดังบุคคลผู้มีใจคิดร้ายต่อบุคคลผู้ที่บ่ประทุษร้ายนั้นละ พระผู้มีพระภาคเจ้าเพิ่นจึงตรัสว่า ผู้ประทุษร้ายนายท่าน ผู้บ่ประทุษร้าย ผู้หาโทษบ่ได้ด้วยนั้น ย่อมพลันมีฐานะ 10 อย่างประการแบบนี้เนาะ ถึงฐานะ 10 อย่างใดอย่างหนึ่งนั้นมีอิหยังแน่ หนึ่ง ได้รับทุกขเวทนาอันแรงกล้านั่นละ สอง พบกับความเสื่อม สาม หากรุนแรงก็อาจถึงความตาย สี่ มีความป่วยหนัก ห้า จิตใจฟุ้งซ่านอย่างรุนแรง หก ได้รับราชอาญา เจ็ด พบกับการกล่าวโทษด้วยเรื่องที่บ่เป็นจริง แปด พบกับความวิบัติพลัดพรากของหมู่ญาติ เก้า มีความย่อยยับแห่งโภคทรัพย์สมบัติของเจ้าของ 10 ไฟป่าย่อม ไหม้เฮือนของผู้นั้นนั่นล่ะ หลังจากตายแล้วเขาก็มีปัญญาชาญ ย่อมเข้าถึงนรกนั่นล่ะพี่น้อง พี่น้อง อุบายใหม่ของเศรษฐีเพื่อฆ่าโคสกะเทื่อที่เจ็ดเนาะ เศรษฐีผู้ยังบ่สำนึกถึงผลแห่งกรรม บ่อาจเบิ่งหน้านายโคสกะนั้นตรงๆ ได้อีก จิตใจขุ่นแค้นอาฆาต หาอุบายฆ่านายโคสกะบ่เว้นว่างแต่ละมื้อ แล้วเขาก็คิดอุบายได้ว่า เฮาสิส่งมันไปยังบ้านนายเสมือนผู้เก็บส่วยใน 100 หมู่บ้านของเฮา แล้วให้เขาฆ่ามันเสีย ดังนั้นแล้ว เขาจึงเขียนจดหมายไปถึงคนเก็บส่วยนั้นว่า ไอ้เด็กที่ถือจดหมายนี้มาเป็นลูกชายชั่วร้ายของเฮา จงฆ่ามันเสีย แล้วจงโยนลงไปในหลุมส้วม เจ้าเฮ็ดงานนี้สำเร็จแล้ว ข้อยสิได้ให้สิ่งตอบแทนแก่เจ้าในภายหลังเด้อ หลังจากเขียนสารนั้นเสร็จแล้วก็เลยสั่งว่า โคสกะ เจ้าจงนำเอาจดหมายฉบับนี้ไปให้คนเก็บส่วยของฉัน แล้วจึงเอาจดหมายผูกไว้ที่ชายผ้าของหนุ่มน้อย นายโคสกะนั้นอ่านหนังสือบ่ออก เพราะตั้งแต่เขาเป็นเด็กน้อย เศรษฐีก็ครุ่นคิดแต่เรื่องสิฆ่าเขาเสมอ แต่บ่อาจฆ่าเขาได้ จึงบ่คิดที่สิให้เขาได้รับการศึกษา นายโคสกะนั้นผูกจดหมายฆ่าตัวเองไว้ที่ชายผ้าด้วยประการแบบนั้นละ เมื่อสิออกเดินทาง ก็ถือกับเศรษฐีบอกว่า คุณพ่อ ผมบ่มีเสบียงอาหาร เจ้าบ่ต้องห่วงดอกเรื่องเสบียง ในหมู่บ้านระหว่างทาง เศรษฐีเป็นผู้มีสหายของข้ามีอยู่หลาย เจ้าจงไปกินอาหารที่เรือนของเขาได้ แล้วก็ฟ้าวเดินทางต่อไปถึงบ้านของนายเสมือนผู้นั้นเด้อ นายโคสกะนั้นเมื่อรับทราบแบบนั้นแล้ว จึงร่ำลาเศรษฐี และออกเดินทางไปจนถึงหมู่บ้านหนึ่งหมู่บ้านหนึ่ง ถามหาเรือนเศรษฐีผู้เป็นสหายของพ่อ และได้พ้อกับภรรยาของเศรษฐีนั้น ภรรยาของเศรษฐีนั้นจึงถามไถ่ว่า เจ้าเป็นลูกของผู้ใดกันหนอ คุณแม่ครับ ผมเป็นลูกของเศรษฐีผู้เป็นสหายของเพิ่น เจ้าชื่อโคสกะแม่นบ่ล่ะ แม่นแล้วครับคุณแม่ เพียงแต่แค่เห็นหน้าโคสกะนั่นเอง ความรักใคร่คือจั่งบุตรบังเกิดแก่นางแล้ว เศรษฐีมีลูกสาวอยู่คนหนึ่ง นางมีอายุ 16 ปี รูปร่างสะสวยสมส่วน เศรษฐีให้นางทาสีคนหนึ่งเบิ่งแยงลูกสาว ให้อยู่ที่ห้องพิเศษ เทิงชั้นเจ็ดแห่งปราสาทพู้นล่ะ พี่น้อง ในขณะนั้นลูกสาวเศรษฐีใช้นางทาสีไปตลาด ภรรยาของเศรษฐีเห็นนางทาสีนั้นแล้วก็เลยถามว่า เจ้าสิไปไสน้อ นางทาสีตอบว่า ข้าแต่แม่เจ้า ธิดาของเจ้าใช้ให้ดิฉันไปตลาด ภรรยาของเศรษฐีก็เลยถามว่า เจ้าจงมาทางนี้ก่อนเถิด งดรับใช้นายหญิงของเจ้าไว้ก่อน จงเตรียมห้องนอนให้บุตรของเฮาเสียก่อนเถิด นางทาสีจึงได้กระทำตามคำสั่ง เวลาผ่านไปเนิ่นนาน นางทาสีจึงกลับมา ธิดาเศรษฐีดูนางทาสีผู้นั้นว่าซ่ายิ่งคนใช้นั้นจึงบอกความจริงว่า แม่เจ้าอย่าเพิ่งโกรธดิฉันเลย บุตรของเศรษฐีชื่อโคสกะมา ดิฉันต้องเตรียมห้องพักให้เขา เสร็จแล้วจึงสิไปตลาดให้เจ้า ก็เลยมาช้าไปจักหน่อยเจ้าค่ะ พอฟังเพียงว่าโคสกะเท่านั้น ความรักเฉือนผิวหนังจรดถึงเยื่อในกระดูกได้เกิดขึ้นแก่ธิดาของเศรษฐี แท้จริงแล้วธิดาของเศรษฐีนั้นเคยเป็นภรรยาของนายโคสกะ ในเวลาที่เขาเกิดเป็นนายโกโตริกะ หลังจากนายโกโตริกะนั้นตายแล้ว เธอได้ถวายน้ำข้าวสุกหนึ่งแก่พระปัจเจกพุทธเจ้า ด้วยอานุภาพแห่งผลทานนั้น นางจึงมาเกิดในตระกูลเศรษฐีนี้ละ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง